係呀係呀，各位聽眾，歡迎光來我檳城福建的節播。這禮拜你欲介紹我的初女予你，我的初女今日是牛油這塊，歡迎牛油。 Hello，大家好。大家喎，這個呢是個阿摩西的知哦。所以特特別加時，但無就當時時哈。你當然講話較細聲，就不會對到後邊來逃避。到啲在鏡頭邊，到啲在鏡頭邊，但就門坑裏面。苦的啊！冇苦嘅邊一個係一個紅的嚇。我阿當啲搬厝呀，叮咚叮咚。一 Q 厝啊！阿當歡迎，搞啊，實啊。 Hello，阿搞了。欸，共阮講者頂次攏去啊，頂次到佇啊 KL 裡做 gathering 啊。哦，gathering 從金毛生日，了甲金毛是開厝啊，open house。哦，開房啊，新娘房。啊，新娘房。欸，無，咱初女曉，特別頭頭時講，一人講時特別驚，就是欲等下讀來共講嘛。你講頭一擺驚，我感覺囡仔較剛剛就會啊。嗯，講講歹勢歹勢歹勢，我會無叫啊，等者者。幫女女啊。是無閣再叫伊啊，讀數。啊，讀數叫啊，讀數叫，等陣。啊，去去去，欲學晒啊，讀數先，學晒讀數先。我記得這禮拜咧，我咪講嘅話題上面呢，我咪講拍拖的，點知這個 band 咧講，有一個有一個聽講到啲咧亂亂等的，是攏毋捌去過咧 forum 咧，就使去咧亂亂等的位 forum.penanghokkien.com 位，去遐朋友曉去讀看我人的 topic 內面，有一個人 suggest 啊，有人意意見是講欲講頭一道拍拖的事。然後我則做做啥平時拍拖的故事本來阿多有這這物件講嘛，特別無點在通講啦。那時吼，那時當今咧我閣欲叫牛油來共阮講，阮攏牛油，阮是真𠢕夾呀。哎呦，牛油會使本啊，會使本啊。嗯，牛牛牛油，但媽媽拍予伊較早的時候，你現場聽就聽著，哇！伊個成個咧 short wave radio 呢，哇！聲特別當音聲咧水去啊，成個人呢。嗯，thank you，thank you。伊用 voice changer 嘛。了啊，OK，當今呢，咱是欲講拍拖的故事啦，就就欲 start。好啊，讀 start 頭先啦。啊，讀 start。我就知，故事係。啊，講啊，當講下讀先，較我買了無？較我買了無？唔係，就轉轉個了嘛。無入你喙。你入的是轉的。你喙未較碗咩？未，我喙細咧。轉的。嗯，你喙成日特我聽著未？耶耶耶！我聽著你成日到底在勁嘅款。無啦，去房間定咧 echo 嘛。啊，OK OK，房間講，嚇，你講按怎啊？before 你帶入房間嘅時，告訴。啊，你 before 帶入房間未啦？拍拖嘛？嚇？拍拖嘛？即係你講嘅是，你會講嘅是頭一擺嘅，你會記頭一擺。First date。無咩，無咩記特別啊，幾個內面的頭一擺咯，舉一個去會記的咯。啊，你幾大嚟頭一擺係咩？頭一擺就頭一擺啊嘛。也對啦，無相人嘛。哦哦哦哦哦，哈哈。對，我家記的記啊，你一年啊，幾年啊就。未記啊咩？老毛啊？毋是，你你講頭頭一個 maybe 無按呢一個燒按呢久嘛。啊，無那 memorable。啊，阮無按呢刺激。無那好紀念嘛，無那刺激，驚驚咧出去。幾歲幾歲頭一擺是？頭頭頭一擺出去拍拖，你叮叮叮，你是幾歲？我看13歲就去啊。你啊？我看阿讀啦，你曉嘛？朋友嘛，咪曉。啊！上了話咧，你講曉，我上了話。我未放出來呀，讀書出來呀。哦，sorry，sorry，入讀書。冇啦。啊，哈哈，然後你個繼續接著講，按怎阿讀才曉13歲就 start 咧無啦，這我家己講的，這是阿舅友。13歲應該無啥物物件特別啦，13歲閣無摩托來先，本是踏跤車咧，無打巴士。啊對。是慘啊！無啦，咱欲做啥物物件，咱十三歲，得得時你經濟閣有限啫。是咯，你就是是按呢款咯，我講啊，OK，講坐巴士咯，嘛是講啊，你知影欲 appointment 啊，按怎講好啊，福建啊。啊，你計你搖你幾點？欲搖啊幾點？啊，出來個無電話就走去你。菜店仔去。無 public phone。哈，public phone 咧。啊哈，卡了講趕幾點到個路拄按呢款嘛。等到等到拍拍咧，你你的時候是幾鐳哈？你等到細漢做囡仔的時候，拍電話是幾筆？幾筆？拍電話一筆爾，伊講到誠久了，一筆講到誠久了，有當時一筆閣講了，閣講伊一個閣咧教落。歹啦，這 public 電話直直歹啦。我知我知，伊個伊伊特別伊伊電話即係一撥咧嚇，伊是一空下落來，然後係打掉咧是縮架落去呢。啊，你有當時會歹嘛？你歹你斷伊一個教落，閣再落哦。哈哈，我有時你還鐳下，你幾走，還鐳幾走，你一粒走的鐳，使第時候 clear 出來個了嘛。我試過加幾撥出來。哈哈，伊伊無是內面古早是用彼个 mechanism 的 mechanical 物件個了的，對對。當今當今彼个物件個咧變做去啊，你啊 recycle 去啊，倒店。我你睇誠濟人，誠濟人排隊欲去用的，會卡較去歌鋪啥物的。少少。啊，有當時講上講上久啊，換你用的時，哇！講的是喙臭咯。哎喲，欸，別一人就欲講嗬，別一人講一个哦。爛味個了。啊，梗會臭啊！我講上久啦，別別一人，別一人就欲講一个 public phone 呢，告訴。你當時袂當安怎，你知我偷彼个伊頭前，伊是啥個 screw？哈哈哈哈！偷伊哦，偷伊講講講講，啊，閣再倒落去呢。伊幾粒 cap 那個偷出來啊！啊！佢頭夾來偷的，講了閣再還你都都。你閣敢動啊？按怎無得偷袂要緊嘛？喲，手閣動著，來弄啊！哦對，你都無，若是講講伊會氣走去喙。閣較死！走進去喙內面。啊！欸，等陣，講你講你拍電話予，拍電話予你這个 girlfriend 啊？啊，啊，你嘛搖落看甲落較濟，彼陣時都無講打啥物嘛，你較濟是講大啲，啥物彼台，啥物彼台咯，其他都無講有有 shopping complex 啥物甲了無的。啊，就是萬山啊，你更加萬山樓頂。啊，更加萬山樓頂啊，因為因為我人一路搭搭巴士落去，我的巴士3號巴士較是停佇更加萬山。是是走拉嘟啊，走拉嘟啊。查拉斯咯，你變啊萬山顛倒是落會起會落會落的嘛，毋是 one way。啊，對對對。了較較濟方便的是搖佇國泰咯。哦，吉啲吉嘟，一個有啊，吉啲。無了無了，無了，無了。吉啲是到底佗落位啊？佇我咧四號邊對面。啊，那變啊萬山的對面，拍車就無，拍車手車就無。哦，啊，就這個在電的聲過來出了哦。Shelly，啊不是啊，是，講鬼妖講掉嘅，你亂來啊！是按怎啊？按怎講出來按怎好啊？就愛啲咯。免啦免啦，鬼妖，免啦免啦，免啦，要緊啦。了，了，啊你嘛聽大師啊？哎呀，你這，哎呀，都毋是講臭話。係啦係啦，咱講你袂記袂記，你袂記袂記，就講出來。我頭先是看，我只看到你名嘛，就佇咧咧 Skype 就看到一頭袂記，才叫出來。你啊，阿姑有啦，淡薄咱聽到袂記遐，毋通 rewind rewind 你你 computer 爆炸。了了，去國泰國泰看戲。較濟嘛去去國泰，伊國泰是看戲呢，都無啥物物件。了，哎呀，死就是斷去啊，啊，倒斷啊。無啊，無斷欸，無哈無，啊，你講講，接你講。國泰啊。較濟啊，彼陣十幾歲就知，閣無物曉嘛是搖佇邊看戲較濟咯，咧看國泰啊無戲較濟啦。坐樓頂啦，看看戲幾鐳啊是啊？坐樓頂，你搞坐考試院的2號呢？cheapskate 啊！讀冊咩？無啦，咪接 scale 讀冊，你陣讀一陣讀冊去學無五百錢啊就。學生嘅多五百呢？無去學一日嘛，攏學哦，對對對。啊，頂多我是300呢，個死我個接。咩留一兩禮拜，我攏較趁出來。哦，你打這把佢就累咗。欸，你是留一半五半爾。喲，是咩？佢拍電話上嘅，我這把。啊，真正偏爾啦，真到。你打嘢咧，嚟電台要電嘅。看伊是啊，看伊是65鐳3號椅，坐甲頭甲欲紫頭前頭前。哦，都頭整嘅。二號椅嘛考試咯，你1號椅嘛是啊樓頂啊啥物，毋知5箍未記哦，你叫啊你 special class 啊，reserve class，嗯。了去夾底看戲咯，了就共鬥啊盡量去買單的時哦，就共伊查某，Hello，你會使予我啊？角角邊仔邊仔的哦，了往阿婆特斗叫啊，特斗是叫我一啊，give me first row，啊，無 last row，啊，corner corner。 corner corner。我頂到我去，頂到我去看時，我是叫 center corner，center corner。我真係個朋友是 center corner。哦，我覺得拍拖時就會去 corner corner 啦。個 corner corner 較暗啊。嗰陣嗰陣嗰陣呢，親了，嗰陣親了。我較較趁有表演啊，較陣陣做看伊表演咯。他這邊做做帶個手起嚟。未未未未未未講手來啊，成手工。未未未未未未未，無按呢去敢呢戲好古早的囡仔，我會當戇戇的，所以第九我牽著手就真正爽啊，講啊當然了的。啊，面紅的哦。當金的啊，無講聽講三個人 kiss 就無的，牽著手就爽啊半死啊，過街路，哇，趁這機會欲過街路，我是看趁牽著出過街路較濟。咱過街路，咱咱過街路牽的哦，伊閣袂講半項嘛，這是啊，大埔應該做的物件嘛對。咱平常時予人行路行路，你後尾予人共牽一下，較恁想是插佇搶伊欲嘛死。啊哈。伊會著手啊。咧咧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 嚇，攏有上個講幾時啊？幾時特別會使舉手啊，動伊個鏡頭，攬伊鏡頭。啊，這個就是這個無難講的，這是慢慢啊，看伊看看看看看看了。其實那春春季春咧。上個講哇，真正善啊善。咁樣。下你下你下你舊椅頭先，買一頭動了鏡頭，伊就青鏡嘛，後尾就舊椅，伊後尾咩是位啊？下了先下了，若種伊閣無啥物反對哦，嘛閣出嘅除了咁無咯。除了除了，咁咪慢慢當掉，慢慢當掉。除了慢慢當啦，慢慢索索索索啊！你驚死出來看鬼的戲哦！啊，對啦，就條啲看鬼的戲。哎呦，伊想，哎呦，一頭三大面咯，你看咯，你若準大內面彼邊，若準你予愈攬的可能。啊！出來啊，你會使共牽啊，會 OK 咯。 So all clear 啦。你你緊慢慢咯。你緊緊張，你頭頭早起時緊張。有啊，緊張，我無緊張，因為規去看戲的時啊，規齣戲根本都無看佇驚爾。去下啲笑了，頭佇頭腦佇驚。頭腦按怎，家己欲按怎，家己欲按怎，根本都毋知做啥物戲本呢，頭腦都無佇戲的。你手會流汗？我佇無暑假查埔手流汗，伊個見我手。袂啦袂啦，流流流汗是有當時伊個人身軀關係的，有的人愛流汗。我一個個人哦，一直手佮我當今直直流汗咋，伊若種舉彼個朋友啊，規日朋友澹澹的在轉了水的啊。喲，這是一個病，一個病。啊，欸，這我小我聽過，伊手手板啊，老就搞老。啊哈，直直流汗的，袂焦的。按怎手本袂焦的？袂使穿白衫的，穿白衫一下就烏咧。哦。伊手澹的啊，澹甲恁去糊掉啦，就澹。喲，還沒來。甲大咕嚕哭啊，等下哈。哦。了，大家大咕嚕牌。嗯。係啦，你呢阿古友？啊，較電腦人會說。我是講啊，甲我翁的啦，我翁是紅毛人嘛。了我拍拖的時有淡薄無相，佮唐人是。哦，伊較比較高，maybe 新鮮咯，啥人去食物件啥啊，我 feel 唐人的 boyfriend 啦，伊曉講夾物件我食啊，是啥物唐唐人食食 OK 咯，but 伊伊我 feel 伊我。等陣等陣，我哋聽到阿道講話。啊，佢琴日啊，我拍 handphone 又係你。啊，internet 歹去，袂袂接無去啊。哦，係咪見我應該教你睇 handphone？但係不要緊，我早去讀到 paper news 啊。啊，by end of the year，伊欲做咧 wireless 了 nationwide。哦，哇，free 啊！無 free 都慢慢等啊。我想 free 喎。你站因咯嗬，免揣 spot。係啦，一頭開到呀。了了啊，了個啊，這淡仔一句有啲講，我啲講講阿毛阿毛拍拖佮阿毛是無咪相啊。欸，你頂到這毋是頭一毋是頭一个拍拖啦，那就是。係啦，毋是啦。了，所以你講你頂到拍過拖嘅咧是唐人嘅啦。嚇，是唐人嘅。嚇，唐人是。我感覺無相咯。嚇，真無相講嚇。 OK，啥去食物件我 feel 啥當唐人查埔會曉講顧你啊，夾予你食啊，啥物啥物啊。會啊咩？伊伊人吼，了我講我感覺伊是新鮮的時啊，我伊伊 suka 食物件，伊食食食食食食，然後對，especially 食食咧啥三倍的款呢哦。了了我是夾予伊食咯，所以伊伊學 from 我做予伊啊哈，了幾若兜出去啊哈，伊會曉殺夾予我食哈。佢有夾有用度啊？嚇，伊伊伊會曉用度的。然後，然後我看到攏去嗰個 ferry 的 recording 嚇，我人本是捌拍拖啊，坐 ferry 過去。伊按怎一定到時按怎按怎捌著呢？實在每個三大糟糕每個。啊，怎你到底分邊位？邊兩個拍拖呢？伊做工佇 Prai。哦。伊做工啊，這個這個紅毛廠，嗯。哦，做紅毛啦，工廠是做紅毛呀。做 computer。無有打字 M 啊，你打字 M 啊。無啦，我哪有。哦，所以所以意思大家只過海呀，攏大家過海的是看到啊。無啦，啊，我去一個 party 捌著的。到底啥物捌著？去一個 party 捌著的。哦，去 party。嗯，啥 a launching party 那款捌著的。捌著，捌著那是一個拍拖坐船啊，坐蓮花去北海啊。啊，對。แล้ว啊，แล้ว愛甲七年時嘛是開始教我拍咧拍咧鼓啊。哦，拍吐吐獨球獨球。吐啦，啊，吐無啦咯，嚇！你嘛是講下特別按呢按呢嚇，adjust 你辛苦啫嚇。哇，頂到頂到拍拖就教你按怎吐啊！驚死啦！拍拖就教人怎吐啊喎！是啊，這是 part of the step 啊！你敢毋敢跳上大聲？所以所以唐人唐人拍拖啊，我無想嘛，啊我真快就欲吐了，欲。毋是按呢啦，是嘛？種講你嘛，袂真袂就欲教。我講紅毛佮唐人無相，啊唐人會較慢淡薄，紅毛無你拍拖就欲教你吐了。人講吐球啊，吐球。我嘛講吐球。嚇對。了，欸，了你會記啊？古有你會記你頭一个拍拖是幾歲？頭一擺拍拖是？頭一擺拍拖的時啊，我我啊是十十六七歲呢，款啊，哈你上甲阿篤講呢，款攏握著手呢，都爽㗎。心有跳，心有跳。有啊，跳啊。跳個胳肋出來啊！對，無無洗啊，這個手。看看看你，看你查看你查埔 suka 你無 suka 你啦，I mean 看你 suka 查埔無 suka 查埔啦，係無 suka 較咩去咩咩洗，踮路邊就咁洗洗。無 suka 就莫共出了咯。 Actually 老老實講，十六歲時哦，你毋是啊查埔啊啥看了本是 OK 啦，毋是講你看了就對未未熟啊，可能你看 OK，你使出咧？你你你本欲啥？欲欲欲欲 experience 欲欲 try try 看，嚇，欲 try 看，欲試擺看，啊，真係講試擺，我計講呢。嚇，欲試擺看，這个拍拖是按怎，所以你啥 try 看咯。特別你毋是講特別嘅暑假伊，你知道？嚇，你毋是為咗查埔，你毋是為咗查埔去拍拖，你是為咗 experience 經驗去拍拖啊？對。經驗，嗯。查埔嘛毋是，查埔是為咗試過。有一次過，我欲去提經驗。啊，欲提經驗。欸，阿阿多，你哦，幾兜你講垃圾條你厲害啊！你當然。啊。拍拖。我直直厲害。啊，那我那有經驗啊。嗯。แล้วก็ไปกะกะไป拍出去拍拖時啦，咪講得一個得一個得一個本好啦，頭一個還是其實本好，攏欲查埔欲應該做，啥較濟人應該是有做的物件是啥物呢？阿多。頭一項定你欲請查某免講的嘛？著請著請食啊！了細漢時出去是請請食，就咪甘甘啊！無請食啊！這放去放去的物件啦，OK，講講看戲啦哈。啊，未入的時，肉乾肉乾，講瓜子，無咧個肉乾瓜子兩包。啊！啊，再看咧，再看咧，欸，講隻瓜子，啊你啊阿妹阿攏買你加瓜子物件，我未 test 過，不知 test 有時候係放 video 去其他 website 放嘢。哦，瓜子嘛，你學學咧，古早是。啊，學死學死，鹹鹹的吼。佢毋知一兜買兩包的啦，規堆兩包未記了。欸，佢這是加啊！看戲時聽到聲的，咔咔咔，咔咔咔咔啊，煮煮個成肉去个啦，煮鹹啊。啊啊，食肉去按呢款咯，啊，無就買加工啊，無就買彼个 steam 的土豆啊。對對，脆土豆好食啊咧。啊。你可能買肉乾有喎。了了啊，查某呢？查某特別應該做啥物物件咧？逐擺出去拍拖時有啥物無相？你知查埔是哈？去查埔特別請你食物件咧？查某呢？查某你有欲 prepare 啊，準備啊，啥物件呢？妝水水啊，無粉點面子。這個問牛油啊嘛？啊，牛油無牛油。有啊，無可以骨骨。抹得落較喙還是面？面啊！好啦，你知有當時啊？你特別我講啊，真嘅嘛，問下會使你講誠平常時。有有當時時我出來古早十幾歲啊，話你佇 start 學 make up 的咋？我個歪，我來了想要丟酒班的。伊袂曉啦，伊無按呢經驗，我伊嘛換過頭，我講來我兩大紅紅上濟啊，我想丟酒班的哦。你看著彎彎頭走啊！別管嘛，就俾佢坐咧，二號舊伊去坐講啦講啦，較袂看到面，較袂嚇著。袂走，開火時著車鏡。無來無我真係在面，咱是講，哎喲，怎來換個咧香去啊！爸爸爸毛換三條呀，爸爸毛。你你你你你想看覓啊？若是陣十三四歲啊，閣換 mascara，你講按怎行？你家己想看。無啊！你80年代用的 eyebrow 啊，一條啊。哦，真粗魯的。啊，對，厚厚的啊。你厚厚的 mascara 換換了，彼條你毛，伊閣一粒一粒，按呢款粗粗的。對對對，成個成個你白你咱咱寫係 fountain pen 的哦，fountain pen 的印個大咧。啊！你你知我我我我捌坐摩托載落雨天的時，我頭看你成鬼的。欸對對對，予我流來，哦，一撮一撮係啊。啊，古早無 waterproof 的嘛。你你你啊，到你駕摩托載查某，你駕駛 brake 者 brake 者。有咧，佢有啊，動你等於駕車。做甲咧點崩潰，我知喎。無我伊我我伊坐個調佇叫咧做古村的人掛，頭前懸後尾不報按呢。啊咩嘅？啊，我無明白不。伊的摩托伊坐來 original 的哦，嘛白白的古村啊。啊。坐啊，了我我叫阮調佇叫咧做古村的人哦。啊。改過咋？伊尻喙較翹呀。啊，後尾翹了，頭前加加嘛除落來咯。所以免豆你。一坐起定都欲除了，一坐起就欲除落來。厝咧係咪爽咧？哦，你較打掉厝咧動打掉咧，會動掉啊嘛。哦，對咪伊拎物子去咯。伊嫩嫩嫩嫩嫩嫩物子去咯。你你一打你隻阿阿豆阿豆你打 brake 時聽，咦啊咦啊！一陣無無無 ICQ 無 ICQ 個別咦哦。啊對對對，無個消息下一下咧，咦。我我真厲害啫，真厲害哦！你你捌看到有的啊，有的翻打夾無，伊後尾啊有一支鐵的，看到圓圓大伊伊隻。啊，因為查某金條咧講鐵的，我材料咧看真歹看咯。哦，啥無愛諗路啦。啊，無無啦，是真有的歹勢，查某袂曉坐摩托的嘛，所以起的時候，伊金條鐵平了，你看若材料是規個佇佇路頭路尾啊，拄歹勢哦。了了啊！這個啊啊啊，古有你你頂到捌啊 boyfriend 載你去拍拖時這擺過啊？有，我本捌著彼个直直 brake 的。哦，你無逼伊啊？特別粗去咯，嚇？你無逼？無啦，你你按呢講，你你你腹兜你你手特別下啲的，一掃了也塌掉咧，款啊。哦，下掉，你你你 elbow 會曉塌掉呢？啊，elbow 開塌掉咯，你你 elbow 弄掉伊嘛，感覺弄掉 elbow 會傷啊。嗯，你叫做靈拿。你叫你叫你手做靈拿。啊，對啦。巴個辦了，你暑假伊啊，你嘛會使。熱咯，伊餓咯。細漢講嘛。你是按呢款咧，新鮮是金腰的邊啊，你個有雞啊，就是兩隻手會使落掉了。啊，攬掉頭前，很啊，哎呀，爽滿咯嗬。啊，落掉咯。哦。這是細漢的啊。放放個零零，按呢款哦。再個撈個撈個未穿啊！哇，爽滿啊！嗬，特別我毋捌拍過，我毋捌拍過這擺的拖。你擺個辦幾年嘛？2箍銀的有食幾本來咯。我冇可能食，你啊，老來人未了啊！我毋敢這擺我驚喎，我使我使叫頂隻羅里啊，還是哦，後尾整 truck 在我咧是擺 head 啲 truck 嚟位啊，是我較袂冰。像個拍拍片的咧。啊，這片片咧。對對，我隨住引導引導，我頂住時就佇彼個啊，你到變成 street 時，有一間記者個引導呢，啊，到你翕著的時候，應該該搞呢咯，我個看著，你看著就佇咧 flicker 位，我 flicker 的時候，我就 note，我就想話記起來是 Who is if this is you email me？我把這對是個這擺在哇。未賣未行，賣未行冰。無，伊都欲用啥物擺載？你用嗰啲 beach bike 啊？ beach 後尾後尾曬咧，後尾曬咧，你到 beach 咧？唔係你無通諗。欸，你都無通諗？有通諗的咩？有通諗的，有，有通諗的。哦。哎呀，阿 John 都唔是欲坐嘛，伊欲攬呢嘛。係咧，真彩坐係咪唔係通攬啊？無乜你咪做緊你出邊嘛，好閃。啊啊！按呢你去你去咧啊，咪摸位哦，囡仔𨑨迌咧，這咧大橋咧，啊攬了嘅。失敗啊你！你一個蝦米物件是，個蝦米物件是，查埔特別是歹空頭咧，查某特別較細緻呢。嗯，查埔歹空頭啊？嗯。無啦，查某真厲害嘛，但是若種人濟點聲是，佮彼台就袂安怎啦。咱帶講去像個花園啊、海邊啊，若是較無人的所在時，若種查埔的手，若種來個鏡頭看查某厲害，就較細緻咯。厲害的人，你就殺就走了咯，莫閣免莫閣予你 continue 咯。但是頭一擺拍拖，最好是毋通去濟濟人的位，啊，毋是，毋通去無人的位。是啦，有當時人講 suka 著無變的嘛。是啊，我感覺咧，suka suka 著特別你在意款無嘛，是超款的呢，可能。啊，嗯啊。我家己感覺咧，上個 if 你無講誠 suka 彼個人咧，抑是你對伊無啥物興趣咧，你莫去去莫去坐 ferry，莫去莫去莫去坐蓮花。莫去做，莫莫去做去彼个位啊，會予予伊上加機會去機會對，嗯。啊，都其較濟人位啊，做這規定的人咧。濟人哈，免你叫伊關門去搬山咯，stadium 看波咯，乜濟人。去搬山。我較 romantic 啊咯，欸欸馬仔啊，拍電話嘟嘟拍電話，欸馬仔啊，我搖你出來頭一擺，咱去你規條湯邊啊，打去坐啊。走走，我請你食魚丸。 Actually，我點聲是去金打彼个麥當勞是咯。對，你共我差毋多相會嘛？你哦，我人有講大點聲咧，我人是去咧坐飛船的 cafe Jet Set，無咧大間 floor 有只 MAS airline 店頂去。坐咩船？坐咩船？伊伊內面的 cafe 做我成一間一隻飛船的咧，我講，伊的我糖啊，有樣款的。哇！這是這是讀咧 history book 呢，本來 history book。有咩？有咩？我毋知。頂當時馬是 office 嘛樓跤呀？啊！伊伊暫時佇興五間爾嘛，一間 Jet Set，加閣一間 Cafe 21到樓跤。喂，間 Cafe 21 喎。啊，Cafe 21這五間是專門 for dating 的。哦。暗暗的哦。無講 Cafe 21較暗，Cafe 21較暗，Jet Set 無暗，Jet Set 是坐了一對一對一對按呢款。是毋是 Jet Set lunch？啊，伊是 Western food 甲了有的。我會記一道啊。阮阮兩人去啊 double date 咯。From 啊 Penpol 捌的啦，PU PU 啊，PU 捌的，咱去頭頭頭見面咯，啊第二面就哇，彼查某啊，欲歪我人啊，叫甲伊坐物件較會貴爾。啊對。叫著啥物是我人是隨意的咧，反正。哇！咧我毋要緊，叫叫叫，我人叫小豆叫食，食食食，爾是哦。我問你講，我共朋友你捌好勢，我講我去大咧頭先。哦！走啊！走啊！死啊！你毋知啊？來就我掉去死我。毋知啊！我毋知掠人掠去廟。你就聽到，啊，到時毋知聽著，聽著哎呀！我看無物坐 case 在彼邊按呢款的。哈啦，佢哋知一講大路啊喂。哦，是哦，人過啊時啊寫批來罵甲臭頭啊。哦。個做就是你啊 skating 咁打，啊，彼個彈劍手，嗯。啊，skating 的是到尾一站啊，一站袂時個無久過啊，就搏 black 啥物甲了吐無啦，甲了有啊嘛。但彼個是我點聲咯，彼個 skating 的是拄好佇 start。是啊，哎喲，真真正亂的啊，彼邊陣陣壓落去哦。就拍啊！嗯，咱你弄哦，弄了了，但是用做咧像啊零按呢講，一條，甲了一條的，啊尾的高落來就是像啊尾條袖翩飛去啊。是頂當我是我媽媽予我去的，我頭頭我去過，一擺兩擺。有兩間我我想我爸母買予我去，因為我頭頭就特別頭去啦。啊，我欲頭去過。我是驚 skate。你暫時少年家，敢若是講打邊頂，是講打的就無了。少少，當今個人咧坐啊，當今咁打，當當今咁打時無咩人去啊，無了咯，無啊，無人欲行，你行危險嘛，無人來去釣拍槍。啊，那你去賣？哦。你去踅地賣？你去賣，賣要緊啊！Imagine 啊，連這個孟加拉啦。印尼囝啊，啊，釣魚時毋認好，一世人想著。喲，記得咯。了，是啦，知無？我好個我無去，我學咪咕可能拍槍去。係咪走去頭前咪咕店哦？咪咕店近近。有啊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 ！頂住我翕相影嘅。你下對。叫咩啊？阿咪。何炳何炳。啊，何炳哦。北京嘅拍廣告就以後翕相影是嘛？何炳啊，諗起去買咪故事何炳嘅呀？計講講頂住來翕相影嘅，本來學見你看著啊。當今我來靠你買咪咕呢，來計講。西洋公司隔壁，西洋公司隔壁。了，哇，真正是個濟人啊！是啊，別拜天公啊！哦，濟人哦，我過是。樣賣咧，樣寫一道一道，一聲啊，因為有些糖啊、軟糖啊，你看你物件啊。我嗯，你拜天公的物件。嚇！伊冇賣，伊冇賣。就是咯，就是。干那賣米菇啊，伊冇加加賣嘛。嗯，伊賣燒桃啊，物件冇。但我看到啲網頁誒，那毋是咱彼个哎，這節的，閣一人佇講掉本來，哎，特別我無注意看，上歲啊，特別係上歲啊，但係老啊，無就無看無咩著。欸，了閣有講看，哎呀，本來欲叫阿花講的咯，阿花講伊伊伊有講這个故事，叫睏袂醒上面啊，花臘嚕。欸，你我講我的咧。我講我都無講就擼，擼頭一个 dating 按怎？我頭一個 dating 啊！哇！我問你的事啊啦，當然。哇！interview 會使，來問問問。啊！dating 啊，查某是查某？有見啊，凊凊彩啊！頭我頂到時就細漢的時中學時就毋捌 date 過咯，因為嗰老時閣讀查埔堂嘛，你是頂到 even though 佢個機會較懸啊，是應該是較濟來通經，是講頂到是講講嘛，歹勢呢無物敢講嘛，了嘛是嘛是無咯，你是呃，嗰陣是參朋友咧出去做物件，咧是啊，咧假使是共人可能咯，所以無會共人講咧，暗暗是共人講。假使是共人的啊？不是，毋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 是假使是共查某，是假假使做成日當這查埔出去的是特別暗是共按呢按呢是共人，毋敢共人講咧。暗熟啦，暗熟對，暗熟，暗熟，暗熟，咁你唔是按呢款呢？暗熟啊，欸，暗熟暗熟的，係咧，暗熟小姐暗熟的就而家講。啊，你個袂使講喎，是個問題，個毋知是毋是喎。我甲講那個艱苦朋友，敢無人做啊，朋友無人做啊，所以就叫暗，就無看你暗傷這個東西，面咧胖去。係咯，了，無無出。無出的時，閣想欲看閣爽哦，啊出去啊轉來時閣改 DL 哦。哈，咯是哦。對對對，你無有查埔母，查埔佮查某母有的啦，係暗笑。欸，有咧啊，有咧，你假假是共你見見伊伊的朋友，還是伊一住的是你假假共伊，共一間出去，還是去假使欲共伊出去咧有無？啊，有啦，少少少少啥物啊？啊，少放過橋啊！啊，對，少放過橋，對對對。其實招出來啦，大家欸，你煞叫你朋友出來咯，你出來時，結果伊個做電話跳。對對，我捌做過一擺份，特別莫講啥子啊，較人知。哎呀，特別無我毋捌，我毋捌 date，我毋真真真正毋捌 date 過。我 even though 有一當時大到佇到佇大學時捌上甲開始上甲拍拖，然後那家一個查某，阮是。老實在出去才規陣朋友咧出去，所以無咪無咪算做拍拖。我真正頭一擺，真正有心拍拖咧，你一個是查某，確實個是假假的哦，毋是假假啦，才講講咧，蒙查查。成講你參咩參咩好來講係，欸查某個是共我嘛，你你知我就不我是假嘛，你毋是聽著未？佢聽著，好你好你無聽著，人個好像喘氣者，你是。哎呀，好心啊！目睭放較大，淡薄聲聽著就知啦。好心，你時看著我目影阮知啦。你時佢就佢拍拖時啊，無頭這隻頭一擺有心拍拖時啦，是到底啊幾年？九九十八年就失敗了嘛？我20幾歲啊，是你時因為是十八年啊。哈，約我了，約我出去咯，出去了，我出去去咧 Vietnamese restaurant 食咯，阿嬷啦。你咪是按呢咧，一定一定到是貴啊，是往阿個拍拖個過一年，是毋看是是是毋是 test 我，是是欲 test 我嚇，叫我去咧 Vietnamese restaurant，個個要夾肚我講。了是我去我去拍拖，了呃，嘛是按呢款咯，了對厝是看咪你知影看咧啊 wedding the wedding banquet 啊。哦，wedding banquet 對厝是看 the wedding banquet 喎。了是了是就慢慢坐了看戲，是直接是係係伊頭對我開看戲，按呢咯。哦，特別亂咗尷尬。尷尬心只跳，心只跳咯。實在穿的咧，實在去穿的咧。你對你去食食物件，佮人頭一道就去人的厝啊？無伊來我厝。哦，伊去你厝啊？Because 我到底 online 會捌的，你有時捌捌啊個一站啊捌啊個三四個節，我講話講電話捌三四個節啊，你伊大個三三四點鐘會位嘛，所以就換車過來，個個記著嘛。所以我是頭一擺 meet 呢，是頭一擺拄別我捌，就講話講話講那三四個節啦。了阿個阿個差唔多是會啊啦，了頂到是個無咪曉啊，姊姊嘛，請個蠻好呢，講講的，了。頂到囡仔真爽的，就頂到囡仔。嚇，你無看我二十幾歲啊，過來拍。無啦，我毋是阮想的，但準講欲共伊叫伊做咱的 girlfriend 啊，咱袂講隨隨共伊講 I love you 啊，你做我 girlfriend 無的，我是講講，欸，咱 steady 來嘛，咱行 steady。 steady。概念，上多對人家老爺啊，steady，行 steady 嘛，然後朋友就定定問啊，喂，伊共你 steady 啊未？啊未過。欸，老古頂到細漢時，我看兩禮拜就算 steady 咯。哦，是啊，啊，白白哦 steady 啊。去攞刀，去攞出去攞刀 steady 咯。哦，對啊，後來呢，講東講西加料咯。啊，好啦，加料對對對。啊，對對，這是阿婆做的。啊，好靚啊！特別你是細漢啊，查某嘛學你問講。哇，後年係咪查某後年是？哎喲，你知有 Valentine Day，你知伊予我一個一個，伊予我一個一個，嚇按按呢咯。哦，你無講咩？你你啥物對你代中學啊？你你 prefect 啊，還是看那啲人鬥的啊？Hello，伊叫我出去啊？無咩？無學你呢咩？查某？嚇，actually 行個 popular guy 啊。嚇，popular quite a status 嚇。嚇，我教你先生嘟的，這個直接 prefect 會 head 出去啊！我講，有的啦，查某有的，查某毋知。有有有有。你試過予我本來 kiss 啊？欸，特別老實講，咱頂到的時候，咱咱咱佢咱是叫阿獨較老就無啦，特別特別。你媽咧！阿獨是那因頭有電的嘛？然後我來我共牛油咧。你我今日見是算地老無就這東西，無單是煎邊的啫。就是地老。袂使講。不要緊，不要緊。咱咱老少年會使，咱每是老少年會才收聽，變得好見咧。了，了了時，我再一嘴。笑笑笑。了時，對對啊。了時，嗯。咱袂使講啊，阿獨，可能咱 stop 袂使講，有一個 live 然後13，哦，17 K 人聽著，同金仔哦，很屌。哇，17 K 人聽啦，很屌。嗯，欸，哎呦死啊！我後尾食面還沒鬼，哎呀，你可能是，你去咧咧啊。你朋友有看當佢17個人聽，但是講話聽就若是攏無興趣欲參加，我人拍確你欲做阮的特別的的嘅特別嘅賓呢，攏會使去阮的亂亂等的 forum 度邊咧，學見 .com 會去彼邊看看，按怎參加啦嚇。若是當欲加入者咧，你就是放你名到佇彼邊，你 Skype 的名，了是往度拍入。啊，若是講你莫咧，你歹勢，你莫做阮夾別夾邊咧，實在欲來聽啦，你就是啊，我諗較濟時啦，若是我 internet 的線若是真好勢的時，呢我就會使做 live show，本來當佢18人聽著啊，哇，你一人聽，腹肚特別受累啊，一人一撥，靠北啊就。哎，靠靠北使一頂啊！哈，你靠北使一個呢死地啊，佇二號位啊就。啊，你二號位個剩四百個買瓜子哦。買瓜子。欸，了啊啊，這個啊牛油啊，你第一定有會記啊，好笑咧，還是笑死咧，還是港牛咧，還是笑咧，暗笑啥物？你第第第一有 memorable 第一會記得啥物？講我聽。哎喲，暫時我誒未想到。阿獨呢？我我是第一記，是毋是第甜的咯？第甜的。毋是第甜的。哦，毋是第甜哈，第第一記哈，講先。咱講第一記咧，佮講甜。嗯，了伊個毋是講是算得啦，特別是出來咧，你看。一拍拖拍拖咧，參一朋友出來捌相捌相捌。啊，古早往是真正興講啊，成日講 OK，阮查查埔招十個，了去捌去，了對方有捌著查某，查某彼邊閣招十個，按呢款的嘛。了我你大大小哦。無朋友介紹朋友的嘛。啊，對對對。古早朋友的嘛。我知我知，我頂早中毒的時是查埔學堂的嘛，所以講了特別叫叫人介紹的，無你家己捌袂著的。啊，咱朋友有捌對方的學堂。頂到頂到我梗係撩人的，我無猜到底中中齡個無捌。你這查埔我驚，夾到落了佢班14班哦，驚個無驚。啊，來阿當講阿當講。了了，特登就是欲公道哦，袂使講哦，水的較載，無水的莫載嘛。所以到彼邊時，阮就佮了人的摩托鎖匙舉規擺咯，哎喲，三條規擺咯。了舉去彼邊查某，查某家己揀咯，就個人揀個人看欲揀物咯。較袂講有啊，有看著緣投較濟，無緣投莫坐，了查某水較載，無水莫載，無無公平嘛？你講對？嚇對，公平嘛？你對？咱無舉咧抓落立掉頭去啊！無啦，免你舉鎖匙慢慢下規步哦，下了會查某家己揪咯。哦，這是頭一擺啦，你毋捌看過啦。啊，毋捌看過啦，頭一擺啦，了了較濟啊，到時按呢款，有的你真快個自私的載著水的，我先生就行規步啊，到到尾時就一直線甲了去的就。啊。個人去個人位的，我載著水的，我就欲共伊平平咧。哦，我你別位 traffic light 呢，源頭走的。了了了，載載無水的，攏是盡量源頭載去別位咩咩欲轉去，莫莫欲 continue 按呢款的。了了了了，攏載啊是著放的哦，著放彼人的哦，著放彼佇倒咯。對，你著放樣對，有當時對放甲伊的厝的位離開較遠咯，了無就放樣看規 group 樣欲放佇角落按呢款咯。哦。這是看伊家己咯，伊愛往載對嘛載對，莫載對嘛無載。你嘛無摩托嘛真失敗咯。啊，無摩托免出咯，看見咯。去搭咧古古搭咧跤踏車呢，無人愛。無咧來站一個一年一年時代啊，直直進步了嘛，新新查某會使共你出門坐摩托啊，坐踏跤車，坐巴士嘛，一步一步。我當今日你叫伊講，哇，咱平坐巴出去，我看較少。哦。哦，伊時代無相嘛。了我就伊暫時拄拄經，予著肯經著了就。啊。水哦。載著一間變變大隻哦。你睇個當你關大。關大了就，一冰。啊，等陣啦，伊手準，你手準就開行來摩托，別直直講，喂，波比毋是波比。掉頭錶，做乜？毋是毋是，掉頭錶，頭錶掉頭錶掉頭錶，掉大地，掉頭。我只要落去坐落去，我後尾啊，伊頭閣懸過，我後尾。我額頭看伊，無都額頭看伊，會看著伊個喙唇的，因為懸過我。你你你這啊，擺色閣做較懸的後尾？啊！你這額頭看，若一陣目睭的 level 啊，是看著伊個喙唇的，袂看著目睭拄目睭的 level 就伊懸嘛。你有病哦！啊，有啦，你袂予人講哦。你夾就會講係咩？OK，咁樣講，咁樣講。伊伊，你你你知古早就穿咧白軍啊，較興的嘛，啥個人咧新娘囝的三種軍啊，種的連連連拉，哈哈。好死啊！好死啊！一擺咁樣講，我未彈啊！我對看到呀。我諗下欲去欲欲去白沙咯，對。你白沙真正塞車就算係懵對。你嘛，你載摩托就行彼個邊仔邊仔的路啦，有石頭啊物個了，行了了了，你我閣無力咯，啊無咩工作盡量激哦流汗，打汗了伊閣打。伊伊伊伊個種袂曉講啥個摩托啊。啊，不要壓，不要對你壓咧。啊，對我壓了無就跤落豆攤按呢款的啊。我伊個無攤，我我我我直直彎彎袂好勢，嘣！輕輕的啦落砰去，咱摩托就殺起來，哇！伊規个衫規片邊烏了，伊面阮烏。了了，我個好心啊，共伊掃咯，掃掃掃掃掃，了閣袂白了嘛。了了，閣閣再 continue 坐，伊就袂爽了就。我我我我我無行過過來上我。毋是你某啦，毋是你某啦，你某咧細隻。毋是咧，你古早啦，毋是毋捌我的某是啦，朋友來啦，我的某過上我了。哦哦哦，你某上你哈。是啊，今暝今暝無三擺食。無談了。今暝就欲食咧碰手的的番椒醬啊。食番椒醬。了了，怎倒了哭著？無無哭著，是輕輕啊，波倒落去，特別塗粉個了。哦，我想你欲講伊連打加著你練你知哦？一聽聽幾條軍力去。嗯，了就起起來就面烏，袂爽，這麼當袂爽，我袂爽。伊面烏是塗粉過著烏，還是袂熟啊烏？無咧，伊袂熟面烏咧。了我阮袂熟啊，無講話啊嘛，無講話阮知了，because 甲了去 pesta，我叫伊單車伊入去，坐入去幾舞爾，毋茫人濟濟，我慢慢嗖嗖嗖嗖嗖嗖嗖，我家己走轉去。你啊，得對啊，無人知對一後。到尾有了，我朋友講，因會 arrange 我朋友一個講做 organizer 哦，就知兩逝咯。哇！死大隻，走咪會記。把他大隻怎麼啊？經嘅車說是蠻經擺說是啊。嗯，無就比較的鎖匙，還是羅里的鎖匙。羅里，杜人牛咩得啊，杜人啊。不知直接在玩下，make sure 留一定羅里啊。欸，你個係咪係咪？一杯關大隻啊。嗯，食個碗嚟咯。啊！哎，我打你啊！我是跑，我是跑，跑跑。冇啦，好笑啦，好笑啦，啊，好笑，好笑。我立你啊！我反正對我坐你可能骨子哦。你坐知啦，你坐這像個大路樣啊，該知啦。大啊，路骨身淡薄袂啊。啊！哎喲，了我我甲丈夫兩人坐你就知啊。我知。我去對面等啊，去對面等。了了啊啊！這个啊牛油你牛油有啥物 memorable 想著當佢？牛油想著是啊 first kiss 咯。哦，啊講講講。按怎講？按怎按怎講啊啊福建話。頭一个針，頭一擺針，予人針。啊，頭一刀予人針咯，你我個會記得。你靠搏喎，搏喎。啥物搏？哎喲。我看你戲，特登一查某著針啊，尾跤翹伊搏。都咪啦！我知我知，你跤踏穩咧揪起來，跤踏穩咧揪起來，關底翹者。啊，翹者。對對，了了下講幾歲還是？係你是啊？兩歲。哎喲，十十八歲呢，可能啦。十八歲嚇。歲啊！嚇了啊，我會記得你 Rex 戲帶你知？嚇，我知我知，當然未解釋。類似類似類似講類似。哦，類似啊，特別你講類似，我們不要聽啊，Rex 類似的戲帶嚇。嗯啊，伊伊古早邊本只會使講坐車本的嘛？啊。車水路，車水路。車水路。我看戲了暗暝暗暝無呢濟人啊啦，了底下跟那邊咯。那時我看我我我我會記是是真正真正甜真 sweet 的啦，真正快的啦。咱先是你頭一道你上加 feel 到，哇！你的你血壓衝衝起來，對啊，知知知。嚇！你你上加真啊真心跳一百刀。一百刀咧，我頂過呢吼，上加上加 disoriented，毋知按怎。錢就平生百刀都去咧，頭整嘅加動交位。啊，我有啲成日顯成成我毋知我佇佗落按呢款就，了我了彼个歷史嗰邊過，較你 junction 咧嘛是特別我特別過街路咯，過過去講彼个咖啡店，彼個 corner 講做我哋沙煲飯嘅嘛，誠出名的哈。我欲 from 彼邊行過去咯，我兼兼浪就 accident 了。有影，予人落，予車撞兼兼。無啦，成日嚟有可能我蝦米咪，because 我成日我 suddenly 成你行路是這擺？我行路。哦，實閃起來啦。啊，毋是閃啊，是揩揩地啊。揩了啦，揩了哈。真啊，揩揩地了啦，未地啦。啲鋪啲鋪了。你 because 你無過我欲過街路嘛，了我無看著彼个車來。你阿多阿多，你記你 first kiss 哦？未記啊啦！你小老還小未記小姑，就對佢吹你咧，你不顧就特登嘅小記。我是未記啦，特別你哦，before 欲做這个物件時，我會記咯，變去問朋友咯，特別按怎按怎啦。未整三擺啊？無啦，彼个免講 kissing 啊，未曉啊。啊，了了嘛嘛是問問朋友咯。啊，按怎啊按怎啊，逐逐個號的這个無無都無相哈。 because 按怎呢？伊人家己有的攏未曉。對，家己先的。啊，了就無，了就看看看 magazine 咯，看伊 position 按怎，就欲彎淡薄啊，按怎，閣看戲啊，就欲按怎，because 你直直去啊袂嘛，你就欲 slightly 彎淡薄個會嘛。啊，對對對，直直去啊，鼻孔攏鼻孔哦。哦，了下對，一道哦。因為較早人共人講，你飛機上面啊，閣煮垃圾種。我了有一道，有一道去查某的時哦，伊伊就頭一道袂曉喙，成出去咬了，啊，大力去，啊，對對對，袂開啊，咱只直直拉著，拉拉拉。了了講。你啊拉成個刀，十幾歲時別拉袂開啊，拉個起響個拉袂開啊，成個病喊啊咧！結果就到尾是上是上啊，共洗出去啊，可能。 Oh my god！成個白死不？啊，想袂起來，有的就咱就共講。有的就共，有的就有的，咱就我記得有的就共講，啊，你無開喙，阮都計算攏袂曉，你目都共喙開。啊是啊，你們袂曉是啊是哈。啊，伊袂曉嘛，我你無開麼會，啊，伊就共來開啊，阮斷掉開了。啊無講啊？無講啦。啊這啊這个啊，煎未掉過講的咩？煎未掉就未講。無紅是著車驚嘛，伊毋知你無風險無 expect 這個節來。未啦，有當時啥欲加燒啦，欲加燒啦。哇！真個你爛面㗎啦個。啊，袂曉伊伊個 lips 直直擼來擼去，擼到一支個了爛個了。哎呦喂喂，是叫色啦嚇，尖個擼你擼爛個了，喲，你個喲我袂打閒咯，做緣投的查埔子，可能半 turn off。本咧本咧水啊！你驚食無帶呢？啊，對食無帶個榴蓮味啊！哎喲，死！食藥這蔥咧，食蔥。蔥個袂要緊啊，無帶榴蓮壓人走。人講咩？搏動 steam 嘅。搏動 steam 啊！對，搏動 steam。哇！我話這講袂了，把這個使講過 first kiss 哦。係啦係啦，一點鐘咧。特別去想。啊，一點鐘啊咯，欸，欲欲欲接你講啊咯，欲啊，蝦米啊嘛，別只欲。啊，我別只講啊，講袂了，別只講另外個第二百度。嗯，百度嘅時個，咱別只欲講咁打百度本，啊，抄我們欲百度嘛。啊，好啊，當今啊。就咱這這個 topic 是講毋知講啥物啦，下禮拜咱閣來笑過。啊，感謝咱的聽眾收聽，阮的現調聽眾，淡仔有19千第一，19千當叫14千人聽著。了閣有，若是別兜人欲聽我人的現調的節目的時，你攏會使看看一句。我人成日講，到佇網頁的報告講，其實欲做節目咧，較濟是做節目的時，我就放一個 live feed 予人聽咧。所以那時你買來講咧，你使來聽本啦。一感謝我係錯路，當然唔是錯路嗰度啊，剛剛咧搏一搏，這個牛油，感謝牛油，按呢炸伊，特別扯起來咧炸又係 vibrate 咧，等我，你係啊，特別落來樓開，阿妹每褲掉，講一隻啊。感謝，嗰個比賽笑笑大聲嘅嘅亂掉，感謝牛油哈，感謝一個感謝阿多啦，那個老椒阿多，你冇得買掉就，大隻怎麼冰？食下咯，食下咯，人。OK，感謝阿多啊，感謝那個，感謝感謝，加啊加多所講問問上路啊。OK，感謝各位聽者聽者啦，各位聽眾啦，下禮拜，下禮拜來過來收聽過，感謝各位，再見，拜拜。拜拜。